안녕하세요, 도로시입니다. 안녕. 자, 오늘 먹을 건 이거예요. 이거는 김장김치, 파김치, 그리고 오징어 젓갈, 그리고 김입니다. 제가 지금 이거를 찍는 이유는 제가 요 전에 지금 방금 바로 도너츠를 먹었어요. 옛날 도너츠. 근데 좀 많이 맛은 있지만 아무래도 저한테 많이 느끼하더라고요. 그래서 김치 생각이 간절히 나길래 갖고 왔습니다. 급하게 찍는 거예요. 그러면 맛있게 먹겠습니다. 맛있다.
김치가 안 짜요. 많이 먹어도 많이 안 짜더라고요. 이거 진짜 팔았으면 좋겠어요. 너무 맛있어. 저희 시댁이 시어머니가 요리를 진짜 잘하세요. 너무 맛있어. 이렇게 김치랑 밥이랑 김을 너무 맛있게 먹었어요. 오징어 젓갈이랑. 굉장히 소박한 반찬인데도 너무 맛있네요, 저한테. 이렇게 정말 맛있었습니다. 여러분, 좋은 하루 되세요. 안녕. 안녕하세요, 도로시입니다. 안녕. 자, 오늘 먹을 건 이거예요. 이거는 제가 좋아하는 참치 김치찌개. 이거는 시댁표 김장김치로 만들었어요. 이게 딱 마지막이에요. 슬퍼요. 이거는 떡갈비, 비비고 떡갈비. 이거는 새로 산 김치예요. 새로 산 포기김치. 약간 저희 시댁김치랑은 다르게 아삭아삭하니 굉장히 맛있더라고요. 유메프에서 후기 보고 좋은 걸로 샀습니다. 자, 국물부터. 여기 좀 뜨거워요. 참치. 근데 나에 더 덜 왔어요. 맛있다. 아이고 좋다. 이 밥은 보리랑 섞었어요. 좋아. 김치.
참치. 맛있다. 아, 김 있으면 좋은데 지금 집에 김이 없어요. 김 싸먹으면 맛있는데. 아, 맛있다. 이렇게. 헤헤. 떡갈비. 이거 비비고 떡갈비 되게 맛있던데요? 맛있다. 뜨겁겠다. 손 좀 쓸게요. 불편해. 저는 이 김치가 뜨겁다는 걸 알고 있습니다. 김치랑 아유 김난다. 떡갈비에서 불량이 나요. 맛있어. 신나.
참치. 비벼. 먹으면 맛있죠? 소리가 절로 나요. 맛있어. 아, 진짜 맛있다. 코 한 번만 풀게요. 아, 또 맛있다. 얍. 얍. 얍, 얍, 얍. 와우, 참치. 괜찮지? 맛있다. 야. 아우, 좋다. 맛있어. 이거는 저희 신랑이랑 같이 먹어야 돼서 청양고추 3개밖에 안 넣었어요. 맛있어.
짜? 콩물. 죄송해요. 너무너무 잘 먹었어요. 참치 김치찌개. 약간, 김치가 맛있으니까 정말 뭘 해도 맛있네요. 아쉬워요. 시댁 가게 되면 또 갖고 와야죠? 요거는 새로 산 김치. 맛있었고요. 비비고 떡갈비는 역시 맛있습니다. 너무너무 잘 먹었습니다. 그럼 여러분, 좋은 하루 되세요. 안녕!